ఓరియో కేక్ తయారు చేసే విధానము. ఇంగ్రీడియంట్స్ ఇవి. చక్కెరని పౌడర్ చేసి పెట్టుకుందాం. ఓరియో బిస్కెట్స్ ముక్కలు చేసి మిక్సీలో వేసుకుంటాము. ఓరియో బిస్కెట్ పౌడర్ తయారైపోయింది. మైదా 1.5 కప్పు, చక్కెర 1 కప్పు వేసాము. బాగా కలుపుకోవాలి. హాఫ్ టీ స్పూను బేకింగ్ సోడా, హాఫ్ టీ స్పూను బేకింగ్ పౌడర్, 2 కలిపి 1 స్పూన్ వేసుకోవాలి. కొంచెం కలిపిన తర్వాత ఇప్పుడు ఓరియో బిస్కెట్ పౌడర్ వేసుకొని మళ్ళీ కలుపుకోవాలి. ఇప్పుడు వెనిలా ఎసెన్స్ 1 స్పూన్ వేసుకున్నాము. మిల్క్ 1 కప్పు వేసి కలుపుకోవాలి. బ్యాటర్ చిక్కగా పడిన తర్వాత మళ్ళీ 1 కప్పు మిల్క్ పోసుకోవాలి. ఇప్పుడు బాగా కలుపుకొని ఆయిల్ పోసుకోవాలి. బాగా కలిపిన తర్వాత గిన్నెకి నెయ్యి రాసి పెట్టుకున్నాము. అందులో ఈ బ్యాటర్ని వేసుకొని పక్కన ఇసుక పోసుకొని ఒక కుండ పెట్టుకున్నాము. దానిలో ఈ గిన్నెతో బ్యాటర్ని పెట్టాము. 10 నిమిషాలు మూత పెట్టుకొని చూస్తే ఓరియో బిస్కెట్ కేక్ రెడీ. Please like, share and subscribe my channel and press on bell icon.